啊和啊氣，你唱歌就想腳鼻，學晒聲就和壞氣喎。一日都係個衰佬太衰，時時想腳鼻啊，害得我提心吊膽。弊撚仔，咁夠膽咪即刻過去腳鼻啊嘛！你冇使死啊？係啊！你莫再居心詐計，為死冤黐住嚟，又唔自量啊！做人又高記，你仲嚟學腳鼻，咁陣弊啊！衰得咁陣弊啊！你就算不知失禮，總會啊知羞愧啩？喂，你個僆仔你話？哦，原來假作護花，全心就靠腳鼻嘅咩？冇嘢可好色，佢必定係腳鼻，只有迴避，要醒定做人。冇病啊！冇病啊！我哋邊有病啫？冇病啊！唉，你講得啱啦！你喺陳夢橙最衰啊，得閒無事就巨鼻噃，你何必嘈你啊鳩衰咧？真係冇。